ทุกความสำเร็จก็ย่อมมีผู้อยู่เบื้องหลังเนาะพี่น้องเนาะ คลิปนี้บ่าวดุลพามาเบิ่งบรรยากาศความภูมิใจความดีใจของพ่อเอก พ่อนนท์ แม่บี พี่หมอนอิงครับ ทีมงานเบื้องหลังที่เดินทางไปให้กำลังใจอีหล่าน้อยอุ๋งอิ๋งผู้ใกล้ชิดเนาะพี่น้องเนาะ คลิปนี้มาเบิ่งบรรยากาศครับ นี่คือบุคคลที่เป็นกำลังใจของอีหล่าน้อยอุ๋งอิ๋งครับ เรียกได้ว่าถ้าเห็นกลุ่มคนกลุ่มนี้อยู่ใกล้ชิดกับอีหล่าแล้ว อีหล่าสิมีความรู้สึกอบอุ่นใจและก็มั่นใจที่สุดเลยครับ และก็ที่สุดก็คือพ่อเอกพี่น้อง หลังจากนี่ละบ่าวดุลเห็นในภาพนี่ละครับ พ่อเอกเบิ่งเพิ่นเฮ็ดหยังเด้อพี่น้องเด้อ ตอนแรกก็สลับมุมกันยืนแม่นบ่ครับ พ่อโจก็เอิ้นพ่อเอกมามุมนี้ เบิ่งครับ เบิ่ง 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 พ่อเอกครับ ก้มลงครับ ดึงกระโปรงลูกสาวออกแล้วก็ยับเข้าไปครับพี่น้อง เห็นบ่ครับ นี่คือการดูแลเอาใจใส่ลูกสาวเป็นอย่างดีสำหรับพ่อเอกครับ ทีมงานเบื้องหลัง ผู้เป็นกำลังใจและก็สร้างความมั่นใจให้กับอีหล่าน้อยอุ๋งอิ๋งในทุกๆงาน ก็คือทีมเบื้องหลังกลุ่มนี้ครับ และก็ทีมงานรถตู้เนาะพี่น้องเนาะ นี่ล่ะคือความสำเร็จครับ นอกจากพ่อๆแม่ๆ FC แฟนคลับแล้วก็ยังมีทีมงานผู้ใกล้ชิดครับ โดยเฉพาะพ่อโจนี่สุดยอดเลยครับพี่น้อง